녹초가 된 게으름뱅이. 뒤집기 퀴즈. 농사꾼. 아주 잘하는데요? 효도. 우와! 소리. 맞았어요. 밥. 우와! 소머리탈. 맞았어요. 생각. 맞았어요. 효도. 아주 잘하는데요? 생각. 아주 잘하는데요? 소리. 우와! 농사꾼. 아주 잘하는데요? 소머리탈. 우와! 밥. 밥. 잘했어요. 참 잘했어요. 소가 된 게으름뱅이. 사과 따기. 열심히 노력하여 사과를 모두 바구니에 담아보세요. 소리. 아주 잘하는데요? 늦잠. 잘했어요. 소년. 맞았어요. 생각. 소가 된 게으름뱅이. 주인공 소개. 소년. 소년. 할아버지. 할아버지. 옛날 아주 먼 옛날에 게으름뱅이 소년이 그때 밭에 나가서 일을 어머니의 꾸지람이 듣기 싫어 소년은 무작정 집을 나갔습니다. 한참을 가다 보니 소년은 잠만 자는 소가 무척 부러웠으니 조금 더 숲속으로 들어가. 할아버지, 할아버지, 제가 그 소머리탈을 써도 되나요? 어디 한번 써보렴. 그리고는 이 소는 저는 소가 아니에요. 사람이에요. 소를 산 농사꾼은 매일 소년은 무 아니, 내가 다시 사람이 되었. 소년은 지난날에 자신의 행 소가 된 게으름뱅이. 이해력 평가. 소가 된 소년은 매일 힘든 일만 했지요. 잘했어요.
숲에는 나무도 많고 사람들이 쉴 수 있는 그늘도 있... 아니에요. 소머리 탈은 소머리로 만든 탈을 이루는... 아니에요. 잠꾸러기는 게으른 사람을 이루는 말이죠. 틀렸어요. 좀 더 노력하세요. 소가 된 게으름뱅이. 듣기 평가. 소녀는 나무 그늘에서 낮잠을 자고 있는 소가 무척 부러웠습니다. 잘했어요. 소녀는 지난날의 자신의 행동을 뉘우치고 열심히 일하며 어머니께 효도하는 착한 소년이 되었습니다. 잘했어요. 소가 된 게으름뱅이. 나갑니다. 금도끼, 은도끼. 옛날 어느 마을에 가난한 나무꾼이 살고 있었습니다. 나무꾼은 너무 가난하여 매일매일 나무를 해다 팔아야만 겨우 밥을 지어 어느 날 나무꾼은 하나밖에 없는 쇠도 그런데 깜짝 산신령님은 그런데 못된 나무꾼 산신령님은 욕심 산신령님은 금도끼, 은도끼. 하나밖에 없는 쇠도끼를 잃어버린 금도끼, 은도끼. 의존 형제. 옛날 옛적 형제는 매일 틀에 가을이 쌀 가마가 어두운 밤 그런데 다음 날 그날 밤 형제는 너무 그 후 형제는 더욱더 어머니께 효도하며 사이좋게 살았답니다. 형제는 의존 형제.